두 벌로 벗어 저게 워클랩맘바 두렵지 않아 내가 워클랩맘바 두렵지 않아 내가 워클랩쇼즌게 닮아줬어 우리가 워클랩맘바 돌아올 때 이끌어져 버릇게 둘만 같게 마치 하나처럼 늘 미친 존재 깜이 멈췄 다시 넘겨진 푸시가 코너야 한 번췄어 안고 있기를 바래서 코너 지켜줄대 뒷두기 꿈이 다시 함께 멈춰 비껴 넌 의자가 아니야 쥐들란 ㅉㅇ지 않아 우유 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 감사합니다.